أفضل أيام الدنيا أيام العشر. ދުނިޔޭގެ އެންމެ މާތް ދުވަސްތަކަކީ މި 10 ދުވަހެއް. އެހެންވީމާ، ސާފުކޮށް ޞަރީޙަކޮށް އެ ބަޔާން ކުރައްވާ އެންމެ މާތްވެގެންވާ 10 ދުވަހެއް. ބައެއް ބޭކަލުން ވިދާޅުވަނީ، ކީއްވެގެން ބާއޭ މި 10 ދުވަސް އެހާ ބޮޑަށް މާތް މިވީ؟ ތެދެއްމެ މި 10 ދުވަސް ތެރޭގަ އެބައާދޭ މަތިވެރި ދުވަސްތަކެއް، ޚާއްޞަކޮށް އަދި ޙައްޖުގެ އަޅުކަމާ ގުޅިގެން. އޭގެ ތެރޭގަ ޔައުމުއް ތަރްވިޔާ، އަށްވަނަ ދުވަސް. އަށްވަނަ ދުވަހަކީ ޙައްޖުވެރިން އިޙްރާމް ބަނދެގެން މިނާޔަށް ނިކުންނަ ދުވަސް. އެ ދުވަހަކީ ވެސް މަތިވެރި ދުވަހެއް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އޭގެ އިތުރުން ދެން މިއަންނަނީ ސައްޔިދުލް އައްޔާމް، ދުވަސްތަކުގެ ސާހިބާ ދުވަސް، ނުވަތަ ސާހިބު ދުވަސް، ޢަރަފާތް ދުވަސް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެ ދުވަހަކަށް އިރު އެރި އެންމެ މާތް ދުވަހަކީ އެއީ ޢަރަފާތް ދުވަހެއް. އެއީ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަސް. އަޅުގަނޑުމެން އެންމެންނަށް އެބަ އެނގޭ އެ ދުވަހަކީ އަދި މުޅިން ޚާއްޞަ ކަމެއް ހުރި ދުވަހެއް. އެ ދުވަހުގެ މާތްކަމަށްޓަކާ އެކަނިވެސް ފުދޭ މުޅި ޙައްޖު މަސް މާތްވާން. އެ ދުވަހުގެ މަތިވެރިކަމަށްޓަކާ. ދެވަނަ ކަމަކީ، އަދި އެބައާދޭ ޙައްޖު މަހުގެ 10 ވަނަ ދުވަސް. އެއީ އަޅުގަނޑުމެން މި ފާހަގަކުރާ ޢީދު ދުވަސް. ޢީދު ދުވަސް އަޅުގަނޑުމެން ކުޅިވަރުގެ މަޖަލުގެ ދުވަހެއް ގޮތުގަ ވިސްނުމަށްވުރެ އަޅުގަނޑުމެންނަށް މާ އައުލާކަން ބޮޑު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން އުފާކޮށް އެއިލާހަށް ކުއްތަންވުން އިތުރުކުރާ ދުވަހެއް ގޮތުގަ. ސަބަބަކީ ބައެއް ރިވާޔަތްތަކުގަ ހުރި ބަސްތަކަށް އަޅުގަނޑުމެން ބަލާ އިރުގަ، ޙައްޖު މަހުގެ 10 ވަނަ ދުވަސް ނުވަތަ ޢީދު ދުވަސް އެއީ ޢަރަފާތް ދުވަހަށްވުރެވެސް މާތް ދުވަހެއް ގޮތުގަ ބައެއް ބޭކަލުން ދެކެވަޑައިގަންނަވާ. އެހެންވީމާ، މިހިރީ ހައްތާވެސް މާތް ދުވަސްތަކެއް ޖަމާވެގެން މިއަންނަނީ މި 10 ދުވަހުގެ ތެރޭގަ. އޭގެ އިތުރުން މި 10 ދުވަހުގެ ތެރޭގަ އެބަ ޖަމާވެގެން އާދޭ ހުރިހާ އަޅުކަންތަކެއް. މީ އެހެން އެއްވެސް މޫސުމެއްގަ ވާނެ ކަމެއް ނޫން. އެނގޭތޯ؟ މިސާލަކަށް، ރަމަޟާން މަހުގަ ވެއްޖެއްޔާ، މިސާލަކަށް ރޯދަ، އެއީ ފަރުޟު ރޯދަ ތެދެއްމެ. ނަމާދު ކުރެވޭނެ. ޒަކާތްވެސް އެ މޫސުމާ ދިމާވަންޏާ ނުވަތަ ޞަދަޤާތުގެ ގޮތުގަ ހޭދަ ކުރެވޭނެ. ޤުރުއާން ކިޔެވޭނެ. އެހެނަސް ޙައްޖުގެ އަޅުކަމެއް އަދައެއް ނުކުރެވޭނެ. ޙައްޖުގެ އަޅުކަން އަދާ ކުރެވޭނީ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހާ ދިމާވެގެން. އެހެންވީމާ، މި މޫސުމުގަ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހާ ދިމާކޮށް ޙައްޖު ކުރެވޭނެ. ފަރުޟު ނަމާދުތައް ކުރެވެމުން ދާނެ. ރޯދަ ހިފުން ޝަރުޢު ކުރެވިގެންވޭ. ޙައްޖުވެރިން ފިޔަވާ އެހެން މީސްތަކުންނަށް ޚާއްޞަ ގޮތެއްގަ ނުވަވަނަ ދުވަސް، ޢާއްމު ގޮތެއްގަ ނުވަ ދުވަސް އެކީގަ އެކަކުން ފެށިގެން ގޮސް ނުވަޔަކާ ހަމަޔަށް ނުވަތަ ނުވައެއްގެ ނިޔަލަށް. އޭގެ އިތުރުން ޞަދަޤާތް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ހަމަ ހޭދަކޮށް އުޅުން އެންމެ ހެޔޮކަން ބޮޑުވެގެންވާ އެއް މޫސުމް މި. އަޅުގަނޑު އެވާހަކަ އަދި ފަހުން ދަންނަވާލާނަން. އެހެންވީމާ، ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުކުނެއް ގޮތުގަ ކަނޑައަޅުއްވާފައިވާ ޢަމަލްތަކުގެ ޢަމަލް އަޅުގަނޑުމެންނަށް އެއްމޫސުމެއްގަ، އެއްވަގުތެއްގަ އަހަރުގެ ތެރޭ ކުރެވޭނެ އެހެން ދެވަނަ ދުވަސްތަކެއް ނާންނާނެ. މާނައަކީ، ޝަހާދަތުގެ އިޢުލާނު ކުރުން އެންމެ ބޮޑު އެއް ޒަމާނަކީ މި ދުވަސްތައް. އެހެންވެ އަޅުގަނޑު ދެންނެވި، ފުރަތަމަ ދުވަހުން ފެށިގެން، މިސާލަކަށް މިއަދުން ފެށިގެން ގޮސް، ހަމަ އެދާ ގޮތަށް ގޮސް އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަސް ނިމެންދެން ވެސް މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުމާ، އެ އިލާހުގެ އެއްކައުވަންތަކަމަށް އަޅުގަނޑުމެން އިޢުލާނު ކުރަމުން ދިޔުމުގެ މޫސުމެކޭ. އަދި ޚާއްޞަކޮށް ޙައްޖަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމުގެ މައްޗަށް އެންމެ ބޮޑަށް އަޅުގަނޑުމެން އިޤްރާރުވެ ހެކިވަމުންދާ ދުވަސްތައް. ހަމަ އެގޮތަށް މި ނުވަތަ ޙައްޖުގެ އަޅުކަމަކީ އަޅުގަނޑުމެން އެކަމަށް އެންމެ ބޮޑަށް އިޤްރާރުވާ އަޅުކަން. ދެން އޮތީ ނަމާދު. ޝައްކެއް ވެސް ނެތް، ފަރުޟު ފަސް ނަމާދު ހިނގަމުންދާނެ، ސުންނަތް ނަމާދުތައް ކުރުން އައުލާކަން ބޮޑު، އަޅުގަނޑު އެވާހަކަ އަދި އިތުރަށް އިޝާރާތް ކޮށްލާނަން. ރޯދަ ދެންމެގަ މި އިޝާރާތް ކުރެވިގެން ދީ. ޒަކާތް އެމީހެއްގެ ދައްކާ މޫސުން ކަމަށް ވަންޏާ ޒަކާތް ދައްކަންވީ ނުވަތަ ޞަދަޤާތް ކުރުމުގެ ގޮތުން ވެވުނު ވަރަކަށް ހޭދަ ކުރަންވީ. ހަމަ އެހެންމެ ޙައްޖުގެ އަޅުކަން އަދާ ކުރެވިގެން. ދެން ފަސް ރުކުނުގެ ތެރޭގަ މި ހިމެނޭ އަޅުކަންތައް ކުރުމުގެ، މާނައަކީ ފަސް ރުކުނުގަ މި ހިމެނޭ ބާވަތުގެ އަޅުކަންތައް، އޭގެ ތެރޭގަ ފަރުޟުތަކާ އަދި ސުންނަތްތައް ވެސް ކުރުމުގެ މޫސުމެއް މިނޫނީއަކާ ނާންނާނެ ޖަމާވެގެން. އެހެންވީމަ މިކަހަލަ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި މި ދުވަސްތައް މާތްވެގެން ދިޔުމުގަ.